안녕하세요. K웨더 공기진흥센터에서 전해드리는 대기오염 예보입니다. 전국 공기질 실황입니다. 일부 경기와 충청, 경상과 제주를 중심으로 먼지 농도가 높게 나타나고 있고요. 그 밖의 지역은 좋음에서 보통 단계로 청정한 상태입니다. 다음은 서울시 동별 공기질 실황입니다. 대체로 깨끗한 상태고요. 이 먼지 농도가 그나마 높은 곳은 신촌동과 우이동으로 보통 단계를 보이고 있습니다. 오늘은 전국에 강한 비바람이 불겠고요. 기온이 낮은 지역은 눈이 섞여 내리기도 하겠습니다. 한편 오후부터는 찬바람이 불며 날이 추워지는데요. 따뜻한 옷차림 하셔야겠고요. 빙판길이 우려돼 보행 및 교통안전에 주의하셔야겠습니다. 한편 공기질은 청정하겠습니다. 대기순환이 원활하고 비로 인한 세정 효과까지 더해지기 때문인데요. WHO와 환경부 기준 모두 전국의 먼지 농도를 좋음 단계로 예보하고 있습니다. 다만 동해안은 대기가 건조한 가운데 강한 바람이 불겠는데요. 이에 따라 건조 및 강풍주의보가 내려진 상태입니다. 화재 위험이 커 불씨 관리를 철저히 해주셔야겠습니다. 앞으로 주말까지는 공기질이 대체로 깨끗하겠는데요. 따라서 실내 환기를 하기 좋겠습니다. 다만 날이 춥고 비와 눈이 내리는 곳이 있어 환기 시 유의하셔야겠습니다. 대기오염 예보였습니다.